하늘매발톱 하늘매발톱은 리나리아제비과로 여러해사리풀입니다. 뇌발톱을 닮은 하늘색 꽃 모양 때문에 하늘매발톱이란 이름을 얻었습니다. 뿌리 잎은 잎자루가 길고 작은 잎이 3개이며 줄기 잎은 위로 갈수록 잎자루가 짧아집니다. 꽃은 7월에서 8월에 밝은 하늘색으로 줄기 끝에 피고 꽃 뒷부분이 길게 튀어나와 뇌의 발톱처럼 보입니다. 열매는 속이 5개의 칸으로 나뉘고 각 칸 속에 많은 씨앗이 들어있으며 이 두 면 위에서 아래로 향하여 열매 껍질이 갈라집니다. الج렅이 Vampire톱을 남아있었으면 더 decade에 맞ы